ఇప్పుడు కొంచెం అమ్ముడి సిట్టింగ్ ఫోర్త్ సెట్టింగ్ కదా. ఇప్పుడు ఎలా ఉంటుంది మీకు? చాలా బాగుంది సార్. చాలా బాగున్నాయి కదా. ఓకే, మీరు ఎలా ఇప్పుడు వస్తుంది ఇప్పుడు L4 L5 సిఆర్టీ పెయింట్ కదా. ఆల్మోస్ట్ ఇప్పుడు 1 month అయింది కదా. అవును సార్. ఓకే, ఫోర్త్ సిట్టింగ్. మీరు ఫీడ్బ్యాక్ ఏంటి? చాలా బాగుంది సార్. అంటే ఇప్పుడు స్టార్టింగ్లో నేను చూస్తున్న పెయింట్కి ఇప్పటికి చాలా, అంటే ఇప్పుడు ఇంతకుముందు అసలు నడవడం కూడా అవ్వలేదు. ఇప్పుడు వర్క్ చేయగలుగుతున్నా, ఇప్పుడు ఫ్రీగా బ్యాంక్లో వెళ్ళి దాంట్లో వర్క్ చేయగలుగుతున్నా. సో ఇప్పుడు కూర్చున్న పెయిన్ రావట్లేదు, ఏమేం లేదు, అంత పెయిన్ లేదు. సో అంటే ఒక చోట అంటే ఇంతకుముందు మొత్తం బాడీ అంతా ఇక్కడ నుంచి ఇక్కడ వరకు మొత్తం చివరి కాలు దాకా కూడా మొత్తం పెయిన్ ఉండేది. ఇప్పుడు అంతా పోయి ఒక చోట, ఇప్పుడు ఎక్కడైతే స్టార్టింగ్లో పాయింట్ ఎక్కడుందో ఒక చోట మాత్రమే పెయిన్ ఇప్పుడు ఉంది. అది కూడా ఈరోజు కొంచెం మనం బ్లడ్ తీసాం కాబట్టి, టాక్సిన్ తీసాం కాబట్టి అది కూడా ఫ్రీ అవుతుంది. ఇంతకుముందు పడుకున్నప్పుడు లేవాలంటే కూడా చాలా ఇబ్బంది పడింది. అంటే లేచి కొద్దిగా మూవ్ అయ్యి బ్లడ్ సర్క్యులేషన్ అవునప్పుడు నడిచేవాడిని. ఇప్పుడు ఏంటంటే సడన్గా లేవగలుగుతున్నా, ఫ్రీగా నడుస్తున్నా. సో ఇప్పుడు ఒక 10 minutes నడిచి అప్పుడు మళ్ళీ కొద్దిగా స్లోగా ఉండి మళ్ళీ వచ్చే రిలాక్స్ అయ్యి అప్పుడు మళ్ళీ మూవ్ అవ్వాల్సి వచ్చింది. ఇప్పుడు ఒక కంటిన్యూగా వాక్ చేస్తున్నా, ప్రాబ్లం లేదు. ఇది మీకు ఏమి ప్రాబ్లం లేదు. ఇది మీరు స్ట్రైట్గా ఎక్సర్సైజ్ చేయండి. ఓకే, ఈ ప్రాబ్లం ఉన్నాయి కదా, రిటర్న్ మీకు రాదు. ఫిట్ ఉంటే ఏమి ప్రాబ్లం లేదు. థ్యాంక్ యూ. Perfect. కూర్చోండి సార్.
సార్